Thangnai talchar romwi Teliamura pherang tangnokni barja naharjak Bimolendu Bikash Das mungwi khoroksa manager. Bo pherang tang bedekni barja naharma jorani simino Teliamura amchaini pherangni sep kaham wngliya hwnwi kok tisakha amchaini lukurok. Tang bedekni bwkhaktwi sawi mankha, barja manjak manager jorano rwgwi tangnogo phaiya hwnwi. Bini samungrokno bo kaham khe khlaiya hwnwi sakha tangnokni tangkrakrok. Aboni bagwino Teliamurani Division 1 o khopjak joto amchairogo pherangni sep rogo bejuwa nukjak phano mungsa yapri naharjakya. Kubui koktwma saimana bagwi Teliamura pherang tang bedekni Division number 1 o thangwi naikhe haba nokni jora lai thangwi bo samung khlainai sokpaiya manager. Phung damchi sal laimani yagulo tangnogo sokpaikha manager. Koktwma thumnairok bai swngjak khe bo sakha, Mungia kami tei Teliamurani pherang tangnokni barja manjakni bagwino bo jorao rwgwino tangnogo phai manya hwnwi. Bo sakha, bono kebengwi tei bini mung hamya khlaina bagwi samung khlaiwi tongo tangnokni tangkrakrok hwnwi. দায়িত্ব নিছেন, হ্যাঁ। তারপর থেকেই নাকি মানে কাজকর্ম তেলিয়ামুড়ার বিদ্যুৎ পরিষেবা লাটে। ব্যাপারটা নিয়ে কি করবেন? আমি একটা কথা কই, আপনি বিভিন্ন মহলে জিজ্ঞেস করে দেখছেন। না, আপনার অফিস, না, না, আপনার অফিস থেকে এই কমপ্লেন এসেছে। এই তো আমি জানি অফিস থেকে আমার বিরুদ্ধে কিছু লোক ষড়যন্ত্র করতেছে, এটা তো নতুন আইলে বুঝেন না। কেন? সবাই কাজের প্রেশার দিলে কাজ যখন হইতো না, তখন আছে না বিভিন্ন রকমের অন্যভাবে ইয়ে করে, এটারে কয়। আপনার বিরুদ্ধেই কেন ষড়যন্ত্র? আরে আমি নতুন আইছি, আমার বিরুদ্ধেই তো করবো। পূর্বে তো আরো, পূর্বে তো আরো ছিল। পূর্বে যে আসলো, তাইনে 15, 10-12 বছর ধরে আসলো, ঠিক আছে? তাইনের বিরুদ্ধে করার কি আছে? তাইনে তো 10-12 বছর ধরে যেভাবে কাজ করছে, সেই ফরম্যাটে তারা নিজেরা ইয়ে করে নিছে। কিন্তু বর্তমানে তেলিয়ামুড়ার বিদ্যুৎ পরিষেবা তো লাটে। বাস্তবে। এটা কেমনে কইতাছেন আপনি? কি, কোন কনটেক্সটে? সাধারণ জনগণের অভিযোগ সাধারণ জনগণে কি কইছে কোন আপনি? আমার সঠিক সময় বিদ্যুৎ যখন বিভ্রাট দেখা দেয়, হ্যাঁ। বিদ্যুৎ দপ্তরে যোগাযোগ করা সত্ত্বেও, হ্যাঁ। বিদ্যুৎ দপ্তর যায় না, রাত্রিকালীন পরিষেবা সম্পূর্ণ। এটা পুরাপুরি ভুল ধারণা আপনার। আমি একটা কথা কই দিই। রাত্রেবেলা বিদ্যুৎ ব্যবস্থা সম্পূর্ণ বন্ধ, বিদ্যুৎ রাত্রে আমরা এখন রাতের লোক নিয়ে হয়েছে, বুঝছেন নি? এটা তো স্যার গতকালকের থেকে হয়েছে। গতকালকের থেকে। কে কইছে গতকালকের থেকে হয়েছে? আমরা তো শুনলাম। দুই একদিন পাওয়া গেছে না, এজেন্সিরা কাজ বন্ধ রাখছিল, এজেন্সিরা লোক দিতে পারছে না বা কইছে যে আমরা লোক দিতে পারতাম না, হ্যাঁ, মাঝখানে। কারণ এটা সবাই জানে, ডিজিএম স্যারের এখানে চেম্বারে পরশুদিন রাত্রে তারা আবার মিটিং হয়েছে, কথা হয়েছে, সেই জায়গাতে তারা কইছে যে আমরা আবার লোক দেওয়া শুরু করছি, লোক দিছে। Tabuk kaham khe naikoljaknai senior manager Bimolendu Bikash Das ni bwkhago kok silchajakma rok bwswk jora tei kubui hwnwi. Bureau Report, Kokkhorang.